హాయ్ హలో వెల్కమ్ టు స్మైలింగ్ సిస్టర్స్. ఈరోజు వెదర్ చాలా చల్లగా ఉంది. పిల్లలకి దగ్గు జలుబు ఇలాంటివి రాకుండా వాళ్ళకి ఇమ్యూనిటీని పెంచాలంటే వాళ్ళ ఫుడ్లో అల్లం దాల్చిన చెక్క పౌడర్లో హనీ కలిపి ఇవ్వడము, వాళ్ళకి వేడి నీళ్ళు ఇవి ఇస్తూ ఉండడం చేయడం వల్ల వాళ్ళకి ఎలాంటి దగ్గు జలుబు రాకుండా చూడొచ్చు. నేను ఇలాంటివి మా పిల్లలకి ట్రై చేస్తున్నాను, మీరు కూడా ట్రై చేసి చూడండి. ఓకే బాయ్.